పిల్లలు, మన కుటుంబం, మన తాత, మన అమ్మమ్మ, భార్య, పిల్లలు ఎప్పుడూ ఒక కుటుంబం లోపల మానవుడు అనేది బంధింపబడతాడు. ఎంతసేపటికి పైసలు అనేది మనం సంపాదిస్తాం కానీ పైసలు మనం సంపాదించాం. కానీ మనకి ఇండియా లోపల అనేక కారణాలతోని మనం చాలాసార్లు అంతర్జాతీయంగా వెనుకబడిపోయి ఎంతసేపటికి పైసలు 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 సంపాదిస్తేనే ఈ ఈ గుర్తింపు వస్తున్నటువంటిది ఒక భావనతోని తరతరాలుగా మనం తయారు చేసిన పైసలకు బానిసై మనం దాని వెనుకనే దానికోసం మానవ సంబంధాలు సైతం మన పక్క పెట్టి అన్నదమ్ములనేటువంటి లేదు, ఒక సొసైటీ లేదు, మొత్తం ఒక ఇండియన్ సిటిజన్ అనే విషయం, ఒక పౌరుడు అనే విషయమే మర్చిపోయి మన ఒక పిచ్చి లోకంలో చాలా మంది ఉంటారు. మరి ఇంత ఒక తెల్లా లేస్తే డబ్బు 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 అని చూసే వాళ్ళు మనకు ఎంతో మంది మనం చూస్తుంటాం. మరి ఇలాంటి సందర్భంలో ఇలాంటి యూత్ ముందుకొచ్చి మనం ముఖ్యంగా ప్రభుత్వ పాఠశాలలో పేద విద్యార్థులు ఉంటారని మన దగ్గర ఉండేవాళ్ళు బీసీ, ఎస్సీ, ఎస్టీలు తప్ప అగ్రవర్ణాలు చాలా తక్కువ ఉంటే జస్ట్ ఒకరిద్దరు తప్ప ఎక్కువ ఉండరు. మరి అలాంటి స్కూల్ను ఎంచుకొని మనకు ప్రతి సంవత్సరం వాళ్ళు పుస్తకాలు మరియు పెన్నులు సప్లై చేస్తూ మన యొక్క పాఠశాల మొదలు లాస్ట్ ఇయర్ కూడా వాళ్ళు బుక్స్ సప్లై చేయడం జరిగింది, పెన్స్ కూడా సప్లై చేయడం జరిగింది. నిజానికి చెప్పాలంటే వాళ్ళు ఎంత సహృదయులు అంటే ఇంత ఒక డబ్బు పిచ్చి మీద ఒక్కొక్కరు ఏంటంటే ఆయుష్ ఒక 30-40 సంవత్సరాల ఆయుష్ తగ్గించుకుంటారు. నేను మంచి గెజిటెడ్ ఆఫీసర్లు చూసిన, చదువుకోని చూసిన, కేవలం డబ్బు కోసం వాళ్ళు ఒక 30-40 సంవత్సరాల ఆయుష్ తగ్గించుకొని అన్ని ఉండి, భూములుండి, జాగలుండి, ఆ ఇల్లుండి, పిల్లలు సెటిల్ అయ్యి కేవలం డబ్బు మీద ఉన్నటువంటి పిచ్చితోని వాళ్ళ యొక్క లైఫ్ స్పాన్ తగ్గించుకొని చనిపోయేటువంటి ఎంతోమంది. ఇలాంటి సందర్భంలో ఇంత మంచి యూత్ ముందుకొచ్చి వాళ్ళు సొంత డబ్బులతోని మనకు పుస్తకాలు మరియు పెన్నులు సప్లై చేయడం అనేది నిజంగా ఇది మంచి రోజు. అంతేకాదు మనకు వివేకానందుడి గురించి చాలా కొటేషన్స్ ఉన్నాయి. వివేకానందుడు అంటే అసలు యూత్కు లీడర్ ఎవరంటే వివేకానందుడు. మనకి ఇప్పుడు కాదు, స్వతంత్రానికి పూర్వమే మన చికాగో జరిగినటువంటి సమ్మేళనంలో దాదాపు 120 దేశాలు వచ్చి ప్రసంగిస్తుంటే అందులో కేవలం ఒక వివేకానందునికి ఒక 5 నిమిషాలు మాత్రమే ఫస్ట్ ఛాన్స్ అన్నారు. తన యొక్క ప్రసంగం స్టార్ట్ చేసిన తర్వాత అరగంట అయింది, గంట అయింది, వాళ్ళు ఆపు అనటోళ్ళు లేరు. మొత్తం టోటల్ పాశ్చాత్య దేశాలన్నీ వాళ్ళ యొక్క కరతాళ ధ్వనులతోని అది ఇంత మంచి ఆధిపత్యం అక్కడ ఇండియాలో పుట్టిందా అని చెప్పి మన ఇండియాకు స్వతంత్రం పూర్వమే అక్కడ మన పాశ్చాత్య దేశాల్లో మరి అలాంటి వివేకానంద చాలా గొప్ప వ్యక్తి. ఎన్నో కొటేషన్స్ ఉంటాయి. వీక్నెస్ ఇస్ డెత్ అంటారు, స్ట్రెంగ్త్ ఈజ్ లైఫ్, వీక్నెస్ ఇస్ డెత్ అని చెప్పిండు. బలమే నీ ధైర్యము, బలహీనత నీ చావు. నువ్వు అసలు బలవంతుడువా బలహీనుడువా నిర్ణయించేది నీ యొక్క మనస్తత్వం, నీ యొక్క ఆస్తి కాదు. ఇప్పుడు ఎన్నో ఎగ్జాంపుల్స్ ఉన్నాయి. మనం లోకల్ మళ్ళీ మనం ఆ పార్టీలోకి వెళ్తే ఇబ్బంది అవుతుంది. మంచి జమీందారులే కాదు, మామూలు గ్రామీణ స్థాయి నుంచి వచ్చిన వాళ్ళు, చిన్నప్పుడు ఒక పూట తిన్న వాళ్ళు కూడా ఇవాళ ఎమ్మెల్యేలు కాగలిగినారు, మినిస్టర్స్ కూడా కాగలిగారు. అంటే ఏంటి, వాళ్ళకి ధైర్యం అనేది ఉంది. ఫస్ట్ నువ్వు బలవంతుడువా బలహీనుడువా నిర్ణయించేది నీ మనస్సే నిన్ను లీడర్ చేస్తా అని చెప్పిండు. మరి అలాంటి మంచి వ్యక్తి, ఒక గొప్ప మేధావితో అనేక యూత్ క్లబ్లు తయారైన మనకు అందులో భాగంగా ఇక్కడ రత్నాపూర్ గ్రామ పంచాయతీలో ఈ కొప్పుల గణపతి అధ్యక్షతన మంచి యూత్ వాళ్ళు ఇది తయారు చేసి ఈ విధంగా ఇవ్వడం అనేది నిజంగా మంచి సుదినం. అంతేకాదు వీళ్ళు కేవలం ఒక పంపిణీ చేయడం కాదు, వాళ్ళ లైఫ్లో కూడా, ఎందుకంటే రోల్ మోడల్గా ఉండాలి. మనం ఒకరు చెప్పేటప్పుడు మనం కూడా మన జీవితంలో కరెక్ట్గా అనుకున్నట్టయితే మంచి పొజిషన్ ఉంటే చాలా మంది ఫాలో అవుతాడు. మరి అక్కడ యూత్ క్లబ్ అనే ఉన్నందుకు మరి వాళ్ళు ఎలాంటి వాళ్ళు అనేది ఫుల్ అబ్జర్వ్ చేస్తూ ఉంటారు. అక్కడ వీరేశ్వర యూత్ క్లబ్ ఉంది, మరి వాళ్ళు ఏం చేస్తారని చూసినట్టయితే వాళ్ళు ఒకరు ఐఏఎస్ ఆఫీసర్ అయినారు. లాస్ట్ టైం మనకి ఇదే టైంలో లాస్ట్ అకాడమిక్ ఇయర్లో ఈవినింగ్ టైంలో వచ్చి మనకు బుక్స్ పంపిణీ చేసినటువంటి అతను ఏఈ అసిస్టెంట్ ఇంజనీర్, మంచి గెస్టెడ్ ఆఫీసర్, చాలా చిన్న వయసులో డైరెక్ట్ గెస్టెడ్ ఆఫీసర్. అట్లాగే సింగరేణిలో మంచి గెస్టెడ్ ఆఫీసర్ అండి, మంచి సాలరీ ఉంటుంది, తన కింద చాలా మంది సిబ్బంది ఉంటారు, మంచి ఇంకా పొజిషన్ కూడా వెళ్ళాల్సి ఉంటుంది. కొంతమంది కానిస్టేబుల్స్ అయినారు, కొంతమంది బ్యాంకులో జాయిన్ అయినారు. ఇట్లా రకరకాలుగా సెట్ అయ్యి వాళ్ళు మన యూత్కు కేవలం ఒక పంపిణీ కాకుండా మీరు కూడా మాలాగా ఎదగండి అని వాళ్ళకు ఒక దారి